쟤는 이제 코 소리가 굴착기 소리가 나. 누구죠? 비랩소디. 아 재훈이요? 어. 아, 이 지금 코 고는 소리예요? 굴착기 소리가 나. 아 이게 지금 코 고는 소리. 얘도 기쁘네 얘도. 아이씨. 재훈이 형 빨리 일어나요. 형님 빨리 일어나. 오늘 쉬고 온 거야? 예. 근데 여기 너무 좋은데요? 어가 아팠어요? 나? 운동 시키려고 왔는데 지금. 아, 운동을 시키세요, 직접? 네? 이렇게 운동을 막 직접 이렇게 훈련을 시키세요? 아니 그런 부쩍 건 아니고 멤버들? 아침에 깨워주러 왔는데요. 아. 모닝 엔젤로 왔는데 아, 지금 모닝 모- 엔젤요? 네. 예. 죄송합니다. 천사요? 천사? 네. 테러 지금 오빠 모닝 테러. 모닝엔젤 너무 큰 거 아니에요? 그러니까 날개가 있는데 못 날아갈 것 같아요. 아니 왔는데 네. 모닝 테러를 하고 있어요. 근데 손이 되게 크시다면서 얼마큼 크신 거예요? 아 저요? 예. 아니, 아까 손이 현- 크시. 아, 저 크진 않은데. 이렇게 다리가 되게 잡힌다고 아까 선영이 아 언니가. 이거. 오, 진짜 크시다. 네. 와, 와, 진짜 크시네. 누가 그랬어요? 선영이 누나가? 네, 선영이 언니가. 잠깐만 밀어주시면 안 될까요? 알았어, 눌러줄게. 눌러줄게. 오빠 시원하죠? 너 또 왜 온 거야? 오빠 나 10번. 내가 진짜 좀 기다려. 여기 네, 오빠. 잘 주무셨어요? 내가 오빠 잘 주무셨어요? 우와, 오빠 너무 좋다. 아니, 오빠 좋다.